ভাবি, বুরু মিয়া ভাইসাব কই? ডাক দেউক্কা, ডাক দেউক্কা। জরুরি মাত আছে। জি ভাবি, তানরে একটু ডাক দিয়া দেউক্কা। আমরা তানর কান্দাত আইছি, তানর লগে দরকার আমরার। ওই ও। কিতা গো? ভাইসাবে যে কিতা কইন, ও ভাইসাব, কুনু সমস্যা না, ডাক দিমু না, ডাক দিমু। আমার লগে কিতা লাগাইলা? আল্লাহ বেটি, মাতিস না রে গো, মাতিস না। আচ্ছা ভাইসাব, এখান কথা কইন জানি, প্রতিদিন আমরার বাড়িত আইন কেনে, আইন কেনে, আইন কেনে? আই কেনে আপনারে কইয়া লাভ নাই, আপনার জামাইয়ে কিস্তি তনে টেকা তুলছইন, অউ টেকা নেওয়ার লাগি প্রতিদিন আই। কিতা? আব্বায় টেকা তুলছইন? ও আম্মা, তুমি ই বিষয়ে কুনতা জানো নি গো? না গো সোনা, না গো সোনা, জানি না গো। আমি জানলে তো কইলাম অনে, কইলাম অনে, কইলাম অনে। ওই, ওই, সব কথা বলে না হৃদয়, কিছু কথা বুঝিয়া নিতে হয়। বুরু মিয়া ভাইসাব কই, ডাক দেউক্কা। ও আচ্ছা, ভাইসাব, ডাক দিরাম, ডাক দিরাম, ডাক দিরাম। এর আগে তুমি কই গেলায়, কই গেলায়, কই গেলায়? ও ভাই আওতে, ও ভাই আওতে, ও ভাই আওতে। ও আতর আলী ভাই, এইন খালি ইতা ইতা করইন কেনে? মাতিও না, ইটা একটা গোপন রোগ, ইটার চিকিৎসা নাই। ও বাবা, ডাক দিরাম, ডাক দিরাম, ডাক দিরাম। কই গেলায় গো, কই গেলায় গো, কই গেলায়? কই গেলা? কই গেলা গো? আইবা, আইবা, আইবা। কই থাকি আইবা? ও দেখো যাইন, কই গেলা? মনে হয় টাট্টিত গেছে নি রে। ইয়া আল্লাহ, ও দেখো চাইন, মেহমান আমার ঘরো, এরা চা-টা দিছো নি? কিতা গো, চা বওয়াইছো নি, বওয়াইছো? অয় আম্মা, বওয়াইছি। ও বুরু মিয়া ভাইসাব। জি ভাইসাব। আপনে যে আমরার সংস্থা থাকি টেকাগুন আনলা, অখন আপনে যেই গতিতে টেকাগুন পরিশোধ কররা, আগামী 50 বছরে মনে অয় নি টেকা শোধ অইবো। ওই, ওই, অইবো নি, অইবো নি, অইবো নি। এই, কিতা বুঝিয়া বাং দেস, বাং একটু কমা। এরে স্যার, এরে ম্যাডাম, কইরাম একটু আগে যে আপনারা কইলা 50 বছর, হায়াত তো আমার 50 বছর থাকতো নায়, এর ভিতরেউ আমি আপনারার কিস্তিটা দিলাইমু, একটু সময়, একটু সময় আমারে দেওয়া যায় না নি ম্যাডাম? জি অয় ভাইসাব, সময় তো দেওয়াও যায়। কিতা সময় দেওয়া যায়? কারে সময় দেওয়া যায়? টেকা আনার বেলা হুজুর হুজুর, আর টেকা দেওয়ার বেলা খাজুর খাজুর। ও আব্বা, তুমি কুন দিন টেকা আনলা, কিতার লাগি আনলা, কুনটাও তো আমারেও কইলা না, আম্মারেও কইলা না, বিষয়টা কিতা? ওই, ওই, বিষয়টা কিতা, বিষয়টা কিতা? আমারেও দেখি কুনতা কইলা না, কইলা না, কইলা না। এরে, এমন হওয়া কইমু, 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 বুঝছত নি? বুঝি লাইবে। স্যার গো, ও ম্যাডাম, একটু সময় যদি দিতা আমারে। জি না, সময় দিতে দিতে সময়র ভান্ডার আমার শেষ, আর সময় দেওয়া যাইতো নায়। আতর আলী ভাই, আমি কইরাম। কও। দেখউক্কা ভাইসাব, আমরাও তো চাকরি করি নানি মাইনষর। আমরা উপরের লেভেলর চাপো আছি। আপনে যত তাড়াতাড়ি সম্ভব আমরার টেকাটা আপনে পরিশোধ করি লউক্কা। ওই, কোন দিন, কোন দিন? ও madam, last, last আমারে একবারতা সুযোগ দিলাও। ইবার আর মিস করতাম না। ইবার যেলা পারি বাঁচি মরি কিস্তি আমি পরিশোধ করমু। ও স্যার, একবারতা দয়া করি আমারে একটা সুযোগ দেউক্কা। 4-5টা দিনর সময় আমারে দেওয়া যায় না নি? জিও, জিও, জিও। লাস্ট সুযোগ, লাস্ট সুযোগ, লাস্ট সুযোগ। যাই হোক, ভাবির কথায় লাস্ট সুযোগ দিলাম। এরপরে কিন্তু আর কুনু সুযোগর অপশন নাই। গেলাম, কিতা? চলো। ঠিক আছে, ঠিক আছে। একবারে ঠিক আছে, ঠিক আছে। ওই, ওই। ভাইসাব, দয়া করি এবলা টেকাটা দিলাইন যেনে। এবলা রিস্ক আমি লইছি। পাইলিবা, পাইলিবা ম্যাডাম, জবানে কইছে বুরু মিয়ায়, টেকা ইবার দিলাইমু। ওই গো, দিলাইও গো, দিলাইও গো। জি, আচ্ছা, যাও। যে বালা, যে বালা, যে বালা। এই বিলকিস নি, জিলকান নি, একজন মানুষ, দুইজন মানুষ আইছে, তুই যেভাবে এড়াই রে দিলাই রে, আমার কই বাঁচাইতে, তুই আবার আমারে ডাকিয়া আনরে, আনিয়া তারার সামনে তুই পারলে না নি ফিনিশিং দিয়া বিদায় করতে। ও হুনো চাইন, ও হুনো চাইন, ও হুনো চাইন, তারা তুমারে তুকাইতো। কিতা করতাম, কিতা করতাম, কিতা করতাম আমি? এরে, জিলকাইস না, ঘরো যা, কাপড় আটা, কাপড় আটা। ও আব্বা, কই যাইতাম? ওই, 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 কই যাইতাম, কই যাইতাম, কই যাইতাম? কই যাইতাম বুঝছ না নি? আমার হমন্দিক, মানে তোর ভাইর বাড়ি, তোর ভাইর বাড়ি যাইতাম, রেডি অগি, যা। আচ্ছা, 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 আচ্ছা। আচ্ছা, গো, রেডি অগি। আচ্ছা, আব্বা। হ্যালো এনজিও, টেকা নিতায় বুরু মিয়ার গেছ থাকি না, নিয়তে সিজা টেকা নেওয়া। আমার এমরা লাগালো পাইতায় নায়, আমার কুনু লেঙ্গুড়ো লাগালো পাইতায় নায়। বুরু মিয়া ও গেলা, ও গেলা বুরু মিয়া। কিতা রে পুত, ইনো দেখি বই রইছত মন খারাপ করিয়া? কিতা করতাম? কিতা করতাম আমি? আমার লগে কেউ খেলে না, আমারে কেউ খেলাত দেয় না। আচ্ছা রে পুত, হুরুতাইন্তরে কইমুনে তোরে খেলাত নিতা। কোন হুরুতাইন তোরে কইতা? ইতা হুরুতা নি, ইতা অইলো গিয়া হুরুতার বাপ। কত করি কইলাম, আমারে এখান বিয়া করাইয়া দেও, আমারে বিয়া করাইয়া দিলে না নি। আমার বউরে লইয়া গিয়া আমি মাঠো কুতকুত খেলাইলাম অইলে। এ বেবাট কুনানোর, তোর বাপে নু হুনলে তোরে ফিটবা। কেনে? তাইন আগাডলুর পুয়ায় আমারে ফিটতা কেনে? আগাডলুর পুয়ায় খালি ফিটইন। অখন তুমিও ফিটিলাইতায়, ফিটতে ফিটতে শেষ করিলাও অত জনে। বিয়া আর করাইও না। এ, ইনো কিতা অইছে রে? ও, হুনো, তুমার বেবাট পুয়ার কথা। এ, কিতা রে? কিতা আর কইতাম রে, ও বাজি, ও বাজি হুনো। তুমি তো রে বাজি বিয়া করলায়। আমারে এখান বিয়া করাইলাও রে বাজি। বেবাটর বেবাট। বেবাটি আমি কিতা করলাম বাবাজি? আমারে কেউ খেলাত দেয় না। এরে বাজি, হুনো, আমার নাই নি, যে বুদ্ধি রে বাজি। ও বাজি, এক কাম করো রে বা, তুমি যেলাখান বিয়া করছো না নি, ওলাখান আমারে এখান বিয়া করাইয়া দিও। কিতা কইরে বুঝরে নি? থাবা মারি নু আন্দাইর করি ফালাই দিমু একারে। এ রে, তুমি মারতায় কিতা? তুমার লাখান তো অইছে তুমার ফুয়া। মাইজি রে গো মাইজি, একবারে হাছা কথা কইছো, বুঝছো নি? বাপ কা বেটা সিপাহী কা ঘোড়া। এরে বাবাজি, আর কতদিন আমি একলা থাকতাম রে? আমার বায় একটু বিবেচনা করো। একলা থাকন কিলান, ইখান তো বালা করি বুঝো। আবার যুদি ইখান কইবে, থাবা মারি আন্দাইর করি ফালাই দিমু। এ মখতসরর মা, আয় ঘরো আয়। দেখবা নি বেটা, কালে কই মারতো। কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া, অন্তরে তুষেরই আগুন জ্বলে গইয়া গইয়া। ও বাজি, অন্তরে তুষেরই আগুন জ্বলে গইয়া গইয়া। বেটারে কইতে কইতে বেটা হুনে না, মাইজিরে কইলে হুনে না, আমারে একটা বিয়া করাইয়া দিতো। আমার মাথাত অত বুদ্ধি, কিন্তু একটা বিষয় বুঝলাম না, বাজিয়ে বিয়া করলা, আমারে বিয়া করাইন না। বুঝলাম না, বাজিয়ে মনে অয় বিয়া করছইন না, নায় নি? আমার লগে দুই নম্বরি করিলিরা, এর লাগি আমারে বিয়া দিরা না। বাজি রে বাজি, আমারে এখান বিয়া করাইয়া দেও বাজি। আমার খেলারও মানুষ নাই, আমি মাঠো গিয়া কুতকুত খেলতাম। তুমি ছাড়া কিছুই আমার ভালো লাগে না, আমার ভালো লাগে না, আমার ভালো লাগে না। তুমি আমার মনের মানুষ, হৃদয়ের আয়না, তুমি ছাড়া কিছুই আমার আমি অখন বসরে কিতা জবাব দিমু, হ্যাঁ? কিতা জবাব দিমু? আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। কমরুদ্দিন। জি স্যার। আমি তো তুমারে তুকাইরাম। জি। টেকা নিলায় বালা মতো। জি। হি কত কিছু কইয়া নিলায়। জি। অখন কিস্তি দেও না কেনে? জি, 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 কিস্তি দিলাইমু স্যার, দিলাইমু। থুড়া বেশি আছি। একটু সময় দেউক্কা আমারে, আমি কিন্তু স্যার মিছা মাতি না। আতর আলী ভাই, কিস্তি তো নিছইন তানর বউয়ে, তানর বউরে ধরমুনে। বউয়ে নিছে তে কিতা অইছে? বউয়ে টেকা নিয়া কারে দিছে? কমরুদ্দিনরে দিছে, না কিতা? জি স্যার, আমার আবার মিছা মাতার অভ্যাস নাই। টেকা নিয়া আমার বউয়ে আমারেও দিছে, আমি ব্যবসাত খাটাইয়া লস খাইলিছি, এর লাগি স্যার বড় বিপদ, একটু তা সময়। সব বাটপাররও এক কথা, টেকা নেওয়ার আগে আব্বাজান, নেওয়ার বাদে কিস্তি দেওয়ার সময় আইলে ব্যবসাত লস খাইলাই। কিতা? কিতা অখন লও টেকা? আপনে খালি আমারে দুষরা কেনে? বসে তো আপনারেও দিছইন দায়িত্ব টেকা লওয়ার। কিতা? কুন দিন? স্যার, কটা দিন সময় দেউক্কা, আমার কিন্তু আবার মিছা মাতার অভ্যাস নাই, ব্যবসাত লাভ করিয়াউ দিলাইমু। আমরার লগে বয়লা মাত চলতো নায়, বয়লা কিচ্ছা চলতো নায়, না কিতা? আমরা এনজিও কর্মী, 7 আত মাটির তল থাকি বার করিয়া টেকা উদ্ধার করি। এরে, দুই কথা কেনে? একবার কইলায় লস মারি দিছো, আরবার কইলায় দিলাইবায় ব্যবসাত লাভ করি। কিতা? আতর আলী ভাই, আমি মাতরাম। ভাইসাব, আমরার টেকা গুনতাও সাপ্তার ভিতরে দিলাউক্কা, আমরা খুব চাপর মাঝে আছি। ম্যাডামে ঠিকউ কইছইন। স্যার, এক সাপ্তার ভিতরে আমি টেকা দিলাইরাম। ম্যাডামে যখন কইছইন, কথা আমি রাখমু, আমার আবার মিছা মাতার অভ্যাস নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা? ফট করি যে এক হাপ্তার চান্স দিলাইলায়। আমি তো চাইছিলাম অখন লইলিতাম টেকা। আমি ইতা জানি না। আমি ইতাত না। ও, কিতা হুনতা? সময় দিলাও কাস্টমাররে। তারা টেকা দিবা কিলা? এরে ভিতরে ইনো কয়দিন থাকবো? আল্লাহ মাবুদ, কতদিন থাকবো, কতদিন? থাকবো নে, থাকবো নে, থাকবো নে, আমি যে খুশি লাগে জানো নি, আমি আমার ভাইর বাড়ি যাইতাম পারলাম না। এ রে, আমরা কই যাইমু, কই থাকমু, কুনানো আছি, কিলান আছি, বুঝছত নি? কেউ জানতো না, বুঝছত নি? হায় রে আশি রে, তোর তো আশি আয় কই থাকি বে, আর যায় কই? আশিটা বন্ধ কর, কত বড় বিপদো আমি আছি, বুঝছত নি? তোর গেছে বিপদ আপদ কুনতা নাই, তুই দুঃখর মাঝেও আসস। ওই, ওই, একবারে ঠিক কইছো, ঠিক কইছো, ঠিক কইছো। ও হুনো শাইন গো, আমি কেউরে কইতাম না, কেউরে কইতাম না, কেউরে কইতাম না। ইয়া রে, তুই মনে কর হুরু থাকতে আসিস তা, খালি কান্দছস। ও বড় অইয়া খালি আসতে, খালি আসতে করি, বুঝছত নি? ইয়া রে, যুদিন কেউ জানে কই যাইরাম, কুন্তা অর কুন্তা জানে যুদিন, তে কিন্তু সমস্যার মাঝে তুই পড়বে, মরেও ফালাইবে। চুপ করি কইয়া দিলাম, কেউ যেন না জানতো পারে, বুঝছত নি? মুখো ঘরো যেলা তালা দিছত, মুখো ওলা তালা ঝুলাই দে। ও আব্বা, তুমি আম্মার লগে ইতা কিতা লাগাইছো? তুমি যখন আম্মারে বুঝাইয়া কইছো, আম্মা ইতা কইতা নায়। এরে, ঠিকউ কইছস গো মাই, আমি কইতাম না, কইতাম না। আইও তো, যাইগি, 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 লেট অই যার, লেট অই যার। এরে, মুখখানটা বন্ধ কর, তালা মার মুখখানটা। তালা মারছি তো, মারছি তো, মারছি তো। মারছত নি? তে ও ভাই আট, ও ভাই আট। মারলাম তো, আটলাম তো, আটলাম তো, মারছি, মারছি তো, মারছি তো, মারছি তো। হায় রে হায়। ওই দেখো, হায় রে হায়। ইকান লাগাইছে না তাই, গেছে গি। ওটা লাগাইয়া তো যাইতে পারে। হায় রে হায়। থাকো রে ঘর, থাকো। বেটা যদি এই গোষ্ঠ নিয়ে তুলা পানি নিতে পারে, তো নেবি। এরে, এরে চা, উবাতি, ই খালি আটা আরম্ভ করলে। ওই, ও, হোক কাতে, হোক কাতে, হইরাম তো তে রে। গাঁও দেশর মানুষ রাস্তাঘাটে পাইছে, বুঝছো নি? মানষে জিকা করতো পারে, বুঝছো নি? কইবে কুনানো যাইরাম, কইবে না, না, কুনানো যাইরাম, কুনানো যাইরাম। আচ্ছা রে বাবা। কইবো তো, কইবো তো, কইবো তো, মুখ বন্ধ, ওই, মুখ বন্ধ। কিতা অইছে? কইতাম না, কইতাম না, কইতাম না। আচ্ছা, আচ্ছা, আচ্ছা। কেন কইতাই না, কইতাই? বুড়ো মিয়া ভাই, হকলরে লইয়া কই রওয়ানা? যাইরাম তো, যাইরাম তো, যাইরাম তো, ভাইর বাড়ি, ভাইর বাড়ি। না, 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 medical, medical, medical. তাইন কইছেন, তাইন মেডিকেল যাইরাম। মেডিকেল? কার কিতা অইছে? আর বাপে কিতা কইলা? হ্যাঁ? এরে, বাপে যেখান কইছইন, হিবায় কান দিও না। ভাইর বায়দি কান দেও। ফুড়ি গুটার বেদনা কেস, বুঝছো না নি? ও বেদনা কেসে যাইরাম, বুঝছো না নি, মেডিকেল। জিও, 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 জিও। তাইন যেখান কইছইন, বেদনা কেস। ওখানো, ওখানো, ওখানো। ওই, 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 লেট অই যার। চলো, চলো, চলো যাই গি। খাড়া, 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 খাড়া। ডাক্তারো যাইতে যাইতে বেগুক কেনে? হায় রে বাবা রে, বুঝাইতাম পারলাম না তুমারে। বেগ কিতার লাগি বুঝো না নি? ফুড়ির বেদনা কেস, ভর্তি দিলাইতো পারে। এলাই কাপড় চোপড় আগ থাকি লইয়া যাইরাম গিয়া। ঠিক কথা, ঠিক কথা। ও কথা, ও কথা। আটো, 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 আটো। জি, যাই গি ভাইসাব, যাই গি ভাইসাব, যাই গি ভাইসাব। আমার তো মিছা মাতার অভ্যাস নাই। বুড়োয় কইল মেডিকেল, ভাবিয়ে কইলা ভাইর বাড়ি। বেটিন্তর কথাউ হাছা অয়। অয়, অয়, ভাইর বাড়ি গা। ভাইর বাড়ি যাইরে। বুড়ো মিয়া সাব। বুড়ো মিয়া সাব। হ্যাঁ? তালা? ও আল্লাহ, ঘরো তালা কেনে? না, না, তালা মারি তো বাড়ির আশেপাশে থাকার কথা নায়। নিশ্চয় দূরে কুনুয়ানো গেছইন গিয়া, হ্যাঁ? বুড়ো মিয়া সাব। বুঝলাম না বিষয়টা। তালা? তালা মারি? আইজকু তো টেকা পরিশোধর শেষ ডেট। অখন আমি স্যাররে কিতা জবাব দিতাম? হ্যাঁ? টেকা যদি আদায় না কর, কিস্তির টেকা যদি আদায় না করতাম পারি, তে তো আমার চাকরি থাকতো নায়। বুড়ো মিয়া সাব, ও বুড়ো মিয়া সাব। তুমি আমার মনের মানুষ, হৃদয়ের আয়না, তোমায় ছাড়া কিছুই আমার ভালো লাগে না। তুমি আমার মনের মানুষ, হৃদয়ের আয়না, তুমি ছাড়া। কিস্তিআলার গেছ থাকি বাঘেও নিস্তার পায় না, তুমি পাইবায় কিলা? তুমি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। স্যার, কই গেছলা? বুড়ো মিয়ার বাড়ি। বুড়ো মিয়ার বাড়ি? পাইছইন নি? পাইছইন নি? পাইছি না। পাইতা না, পাইতা না। পাইতা না মানে? আমার কিন্তু মিছা মাতার অভ্যাস নাই। পাইতা নায় মানে, লুকাই গেলে আপনে পাইবা কিলা, কউক্কা চাই। আমার কিন্তু মিছা মাতার অভ্যাস নাই। না, ই ঠিক আছে, ই জানি তো, মিছা মাতার অভ্যাস নাই। আচ্ছা, বুরু মিয়া কই আছে, জানো নি তুমি? না, না, জানি না আসলে। তবে আমার কিন্তু মিছা মাতার অভ্যাস নাই। রাস্তাত তারার লগে দেখা অইছে, তবে তার বউয়ে কইছে তারার ভাইর বাড়িত যার। হে? তার মানে এক গাঁও পার অইয়া যাওয়া লাগবো? হে? অতখান? আচ্ছা, আমারে লইয়া যাইতে পারবায় নি? আমার কিন্তু মিছা মাতার অভ্যাস নাই। না, জানি তো। তবে লইয়া যাইতাম পারমু। একটা শর্ত আছে। হে? শর্ত কিতা? শর্ত অইলো গিয়া, আমার কিস্তির লাগি আমারে প্রেশার দিতে পারতা না। আচ্ছা, যাই হউক, আগে বুরু মিয়ারে তুকাইয়া বার করি। বুরু মিয়ার গেছে টেকা বেশি, তোর গেছে তো কম, তোরগুন পরে পাইলে অইবো। আচ্ছা, যাও, আমি তুমার শর্তে রাজি। কাইল বিয়ান্তিবালা আমারে লইয়া বুরু মিয়ার বাড়ি, সম্বন্ধিকর বাড়িত লইয়া যাইবায়। যাইমু। আমার কিন্তু মিছা মাতার অভ্যাস নাই। জানি তো। যাইমু। কাইল সকালে কিন্তু। আচ্ছা, কাইল সকালে যাইমু। আরো বাক্কা তাগদা আছে। আমার কিন্তু মিছা মাতার অভ্যাস নাই। আসলে আমার কিন্তু মিছা মাতার অভ্যাস নাই। হায় রে হায়, দেখো, তাইর বাপর বাড়ি তাই দেখা দিছে। মোটামুটি আমার রান্দা অইগেছে। অইলো গিয়া হুটকি চালং, বুঝছো নি? আর অইলো চাটনি। ও মাইজি, মাইজি গো, আমার রান্দা শেষ, খাইলিবায়। বেশি সময় লাগতো না, বুঝছো নি গো? দেখো নে আমার খানি কত মজা। হায় রে হায়, দেখো স্যার। ইয়াল্লা, রান্দিরে নি, রান্দিরে নি, রান্দিরে নি। ওই গো, বুঝি নাকি গো, এ? দেখো, পাগলে কিতা কয় আর ছাগলে কিতা খায়, পাগলেও দেখো রান্ধের। এই, ও মামি কইতে। ও ভাইসাব, ও মামি। ও বেটা মকতছর, অলা করি থাকলে অইবো নি বেটা? তোর মা কই, বাপ কই, ডাক দে, ডাক দে, ডাক দে। ও, গো, বুঝি, রাখো, রাখো, তুই ভালা আছো, ভাই? পুরা ভালা, পুরা ভালা, পুরা ভালা। ও, মাইজি, মাইজি গো, ও, মাইজি, সকালবেলা দেখো কে আইছে। সকালবেলা, সকালবেলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা নি, ভালা নি, ভালা নি। বহুত দিনে আইলা দেখি। ওই, ওই, ও দেখউক্কা, ও দেখউক্কা, রইদ উঠে আবার লিমে, ও রইদ লইয়াও আছি আর কি। এরে ভাইসাব, আপনারারে কতদিন দেখছি না, এমনে জানে খালি চটপট চটপট করে, বুঝছো না নি? ও কত অইলো কি, আইছি যখন কদিন থাকমু, সমস্যা তো নাই। কদিন থাকলে তো আপনার কিতা সমস্যা অইতো? এই যে অস্ট্রেলিয়া আপনারা, বুঝছো নি, ও আইলাম আর কি। তাইও কাজ কর, ও আইলাম আর কি। ও কিতা কইন ভাইসাব, আপনারা যতদিন ইচ্ছা অতদিন থাকউক্কা, কুনু অসুবিধা নাই আমার। ও আজি, ও মাইজি, আমার যে বুদ্ধি গো, আমার এখান কথা হুনো, বুঝছো নি? মায়ারুন নানি সারা জীবনকুর লাগি আমরার বাড়িত থাকি যাও। তাইর লগে আমি লুকুকান্তি খেলমু, বুঝছো নি কিতা কই? খেলবায় নে, খেলবায় নে, খেলবায় নে, কুনু সমস্যা নাই। উবা, এরে ভাইসাব, আমরা যে আপনার বাড়িত আইছি, বুঝছো না নি? ই কথাটা বুঝছো না নি? কেউ জানতো না, কেউ জানার দরকারও নাই। কারণ কিতা, কুনু সমস্যা নি? বাগি আইছে, বাগি আইছে, বাগি। না ভাইসাব, ইগি খালি একটু বেশি মাতে। কইতাম চাইরাম আর কি, আপনারার বাড়িত আইলাম, কদিন থাকতাম, আরাম আয়েশ করতাম, বুঝছইন না নি? আর ইনো যদি থাকি, তে মানষে খবর পাইয়া সব আমার লগে দেখা করতো করি, আমার সাক্ষাৎ পাইবার লাগি, বুঝছইন না নি? লাইন ধরিলিবো। অউ কইরাম আর কি, কেউ জানতো না। এরে, খালি অনো লইয়া তারা আমি কপাল লইব না, আইও ঘরো যাই দে। ওই, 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 ও বুঝি, বুঝি গো। ও, কথা বলো তুমি। আচ্ছা, ওই, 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 ওই। এ, আইগো মায়ারুন, আয়। এরে, আমি যে আইছি না নি? এই, মায়ারুন, আয়। আমার লগে আয়। তোরে লইয়া না নি, আমি তো করতে গেলে বাবা, আইও। আইও, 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 আইও। আইও, আইও। ও, ও, আইও, আইও, আইও। আমার একটা পরিষ্কার কথা। জি। আমি বড় চাপো আছি, আমরা বড় চাপো আছি। জি, স্যার। এনজিও কর্মী। জি, স্যার। এখন এই যে এত জাগা আটিয়া যাইরাম, জি, স্যার। যদি বুরু মিয়ারে জাগা মতো না পাই, জি। তে পানিশমেন্টটা কিতা অইবো, ইখান তো বুঝরা। কও না দেখি কুনটা। স্যার। স্যার, ইখান বাদ দেও। কালকু তো আমি আরক জাগাত গেছলাম টেকা তুলার লাগি। উঠছে নি, উঠছে নি? ইনো বেচারা একটু গরমিশ কররা। ইলা গরমিশ অইলে তো অইতো নায়। কমরুদ্দিন, দেখছো নি? খালি বুড়ু মিয়া বাটপার নায়, লগে আরো কাস্টমার গরমিশ আছইন। গরমিশে গরমিশে এমন গরমিশিত আমরা পড়ি গেছি, আমরা এনজিও কর্মী অইয়া বড় বিপদো পড়ি গেছি। কিতা? আরো দিতায় নি টেকা? না, না, আতর আলী ভাই, ইলা বাটপাররে আর টেকা দেওয়া যাইতো নায়। টেকা দিতে বড় বেতালামি করইন। অউ বেতালামি করইন দেখিয়াউ আতর আলীর অপারেশন চলমান থাকে। কিতা কমরুদ্দিন, পাইমুনি বুড়ু মিয়ারে? মিছা মাতার অভ্যাস আমার নাই স্যার। পাইমু মানে আতে নাতে তার বউ সহ গুষ্টি সহ ধরমু স্যার। কুনু চিন্তা করবা না, কমরুদ্দিন লগে নাই নি? অইছে, বেশি বেটাগিরি না, আগে নিজর টেকার হিসাব করো, কুনদিন দিতায়? আতর আলী ভাই, তানরে আগে কিছুদিন সময় দেউক্কা, আগে কি আমরা মূল আসামি ধরি চলউক্কা। Right, right madam. ম্যাডামরে আমার খুব পছন্দ অইছে। মানে, কিতা কইতা চাইরা? পছন্দ অইছে মানে, কইতাম চাইরাম বালা লাগছে। বালা লাগছে, ও বাবা রে, বাবা রে। টেকা পয়সার হিসাব থইয়া অখন বালা লাগালাগির হিসাব শুরু অইছে। কিতা? সালামে, আটো। জি স্যার। তা কইছেন, কইছেন, আর জীবনে মুখো আনবা না ইতা মাত। জি আচ্ছা ম্যাডাম। মায়ারুন? মকতছর? ও মায়ারুন! মকতছর! কই গেল? মায়ারুন পালাইয়া গেছে। ইয়া আল্লাহ, অত বিপদ আনিলা ডাকিয়া। কিগিয়ে কেমনে দি দেখবো? ইস, ও মায়ারুন! মায়ারুন গো! এ মায়ারুন! আচ্ছা। তোরে লইয়া আইছি না নে অনো। আমরা খেলাইতাম। তুই কিতা খেলা? এই, অউ যে কিতা তুকুত খাইল, তুকুত খাইল খেলাই। বুঝছস নি? ও, খেলা যায়। আচ্ছা, রাখ। আমি পয়লা লুকাই, যাই। আমি চোখ বন্ধ করলাম। অয়। আমি লুকাই। গনতাম নি? রাখো তে, আমি ইয়ে করি নাই। গনিলা? তুকুত! পাইরে নি, পাইরে নি, আমারে পাইরে নি, আমি লুকাইছি কিন্তু দেখা যার না। অনো দেখা যার তোমারে, তুমি কুনানো লুকাইলা? দূর, আগানালোর ফুড়ি। চাইরো বায় আন্দাইর, আমি তো দেখি না। আচ্ছা হুনো, তোমার চোখ বন্ধ, তে তুমি দেখবায় কিলা? আমার চোখ খুলা তো, এর লাগি আমি তোমারে দেখরাম। আচ্ছা তুমি চোখ খুলো। না, না, অইতো নায়। আমি চোখ খুলিলাইলে তুমি আমারে ধরিলিতায় আগানালোর ফুড়ি। আমার মাথাত যে বুদ্ধি। ওই, ওই, তোমার মাথাত যে বুদ্ধি, সকলে কয়। এবলা চোখ খুলো, আমি লুকাইতাম। ওই, ওই, ওই। ও, তুই খেলতে, আমি লুকাইতাম, না, না, তুই লুকাইতে। আমি লুকাইতাম, তুমি চোখ বন্ধ করো। ওই, রাখ। যা। এরে হুন। ও, ইয়া, তুকুত দিস, তুকুত দিস। আমি তুকুত না দেওয়া অবধি চোখ খুলবায় না। না খুলতাম না। বুঝছো নি কিতা কইছি? ও, ওই, ওই। আচ্ছা। হ্যাঁ, তুকুত দি। গেল কই? পুরানো থাকি তুকুত দে। এ, মায়ারুন! মায়ারুন কই বে? ও দেখো যায় না কেন, এ মায়ারুন! মায়ারুন! গেল কই? আবার তুকুত দে, আবার দে। হায় রে হায়, জানোর আজাবে যন্ত্রণায় কতটাই জর্জরিত পড়ি গেলাম বুড়ু মিয়া। তার বাদেও তো বুড়ু মিয়ার আরাম নাই, আয়েশ নাই, কুন্তার নাই। ও মায়ারুন, মায়ারুন রে, কই গেলে তুই? হ্যাঁ? মায়ারুন? কিতা বেটা? মায়ারুন কই? ও বা আফুয়াজি, মায়ারুন অনো আছিল বা। তুকুত দিয়া নানি, হাওয়ার লগে মিলি গেছে। তাইরে তুকাইয়া পাইরাম না, বুঝছো নি? হ্যাঁ? হাওয়ার লগে মিলাই গেছে? ওই, ওই। এ মায়ারুন। অনো বাবা আমি। হ্যাঁ? কও কিতা? এই বেটি, দেখ এবলা, আইয়া উলাই গেছে তুই। খেলা খেলি, খেলা খেলির মাঝে ও সিধা ওগুর লগে কিতা বিষয়, হ্যাঁ? এরে বা ফুয়াজি, আমি সিধা নায়। আমার মাথাত যে বুদ্ধি। এ মায়ারুন, আমি মনো করছি না নি, তোরে হিয়ালে নিছে কি? তুই দেখি অখন আইয়া আমার কান্দাত উবাই দিলে। তোরে হিয়ালে নিছে না, নায় নি? না, আমারে হিয়ালে নিতো কেনে? আমি তো তোমার লগে টুকুর জা খেলাইছি। কিতা? টুকুর জা খেলরে? আর কাম পাইরে না, বুঝছত না নি? আর খেলা পাইরে না, কুন্তা টুকুর জা। এই টুকুর জা কিতা? আয়, রুশে রুশে বাড়িত আয় আমার লগে। ও আব্বা, আর একটু থুড়া সময় খেলাইলাই না। আরে থুড়া সময় খেলাইলাম, খেলাইবার সময় আছে নি, ও ভাই, আয়। এরে, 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 মানে, ও বুয়াজি। বুয়াজি বাদ দিয়ে কোথায় রে, হালত আগালো রুয়া। অত কষ্ট করে তাইরে লইয়া আইছি, অনো আমি খেলতাম। বেটায় টানিয়া লইয়া গেল গিয়া। অনো আমি খেলতাম, হারলো গিয়া। ও বুয়াজি, বুয়াজি বা। এই বাতিস্তা, তোরে কইছি না দেখি যে কেমনে দেখবো, আর আমার টাটা ফালাইবে। আমি আনলাম তোরে অনো থাকতে করি। বুঝছো নি? তুমি কোথায় গেলে কি মখতসরর লগে? এগুলো ছাগলও না, টানতে টানতে লই যাই। ও বাজি। ও বাজি। ও ভাই, আয়। ও বুঝি। হায় রে হায়। কিতা অইছে ভাইসাব? কিতা অইতো কিতা কো? এই, তোরে কইছি না নি, ইগুরে ঘরর ভিতরে দেখি দেখি রাখতে, ই? ও বারা গেল কেনে, বারা গেল কেনে? ওই, ওই, গেলে কেনে, গেলে কেনে, গেলে কেনে? ভাইসাব, কুনু সমস্যা নি, আমারে কউক্কা। এরে বাবাজি, আমি নায় নি, মায়ের উন্ডে লইয়া লুক লুকান্তি খেলা করতাম। আর ফুয়াজিয়ে কিতা করে জানো নি? ওগুরে আতো ধরি টানিয়া না লইয়া আইছে। হায় রে বাবা, তুমি বুঝরায় না। এই, তোরে কইছি না নি তুই ঘরো থাকতে, বারইতে না, বারইলে কত জাতর সমস্যার মাঝে আমি পড়মু, বুঝছো না নি? ইখান রে বাবা, তুমারে বুঝাইতাম পারতাম না। আমার উপরে বউত বিপদ আপদ, না কইরাম, মানে আইতো তো পারে। এরে রে বাবাজি, আমার যে বুদ্ধি আমি বুঝি। এরে, ও মায়ারুনর বাপ, তুমি কিতার লাগি তারারে খেলা থাকি আনিলা, আনিলা, আনিলা? এরে, বেশি বাং দিস না, অত বাঙ্গাস কেনে? আমি বুঝরাম আমার কত বড় বিপদ, কত বড় সমস্যার মাঝে আছি। ঘর দুয়ার নি ছিলে নের কি ছিলিয়া বিড়িয়া, অউ চিন্তাত আমি আছি। এর মাঝে গাঁও দেশর কুনু কেউ যদি তাইরে পথো দেখিলায়, তে কইবো বুরু মিয়া অনো আইছে, ও মন্দিকর বাড়িত, ওর বাড়িত। তুই অত জিলকানি কেনে জিলকাস? এরে রে বাবাজি, তুমি আর বুঝি দুইজন যাইতায় কি পারো, কুনু অসুবিধা নাই। কিন্তু মায়ারুন অনো থাকতে অইবো, বুঝছো নি? মায়ারুন যাইতে পারতো না। আচ্ছা রে পুত, ঠিক আছে তুমার কথা। এরে, অউ যে টালিগোটা খেলরায়, টালিগোটা তো বাড়ির ভিতরে খেলতায়। ওই, ওই, ওই। বারা গিয়া খেললে, বুঝছো না নি, মানষে বাদ কইবো, বুঝছো না নি, আমার ফুড়ি শিয়ান অইগেছে অখন, বুঝছো না নি? ওই, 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 শিয়ান, এরে, শিয়ান। ও ভাই, আয়, তোর লগে দরকার আছে। করো নি, করো নি, করো। ওই, ওই, করো, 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 ওই, ওই, করো। এই, ও ভাই, ইনো বাঁচতে পারো নাই, নাই, আমার ভিতরে। একটা জিনিস বুঝলাম না, হেলেনা আর তাইর জামাই যে আইলো ফুড়িরে লইয়া, কুনু ঘটনা উটনা ঘটলো না কিতা? আমি কিতা কইতাম, কুনতা দুর্ঘটনা ঘটলে তো আমরারে কইলা নে। ইখান তো মানিয়া নিলাম না, তারা কুনুদিন বাড়ির বারা বারয় না, আখতা ধরি দেখি আমরার বাড়িত আইয়া বই রইলো, কিতা বিষয়? আমি কিতা কইতাম, খালি আমারে জিকাও কিতার লাগি? হুনো সাইমা, তুমারে জিকাইতাম না তে কারে জিকাইতাম? আমারে তো খালি জিকাইতাম না, তুমি তারারে জিকাও। হুনো সাইমা, তারারে জিকাইমু কিলা? আইছে যখন কদিন থাকউক, পরে জিকাইমু। ইতা মাত বাদ দেও, অখন কাজর মাত মাতি দেন। মায়ারুনরে আমরার মখতসরর লাগি রাখিলাইলে কিলা অয়? কিলা অইবো আর না অইবো, ইখান আমার তনে তুমি বালা বুঝো। তুমার কথার উপরে আমি কুনুদিন মাতছি নি? মাতছো না তো ঠিক আছে, তারপরে তো আমার জিকানি কর্তব্য না নি? খুশি অইলাম, বউত দিনে আমার মূল্যায়নটা পাইলাম। এরে। এরে, ও মাররা মেক্কা, ওই, চিন্তা করতা না। আগে তুই খেলাইলা, বাদে আমি খেলবো। এ, দাগো পড়ি গেছে। তুই ঠিক কর না, দাগো পড়ছে না। আমি আবার মারমু, অইতো না ইটা। কিতা কইবে? না, আমি আবার মারমু, অইতো না। আচ্ছা, মার, মার, মার। ও ভাই। ও, বাদে আমি মারো। ও মায়ারু। জি? তুমার আব্বা কই? ডাক দেও, ডাক দেও, ডাক দেও। আসইন, ডাক দিরাম। ও আব্বা! আব্বা! আম্মা! কিতা বেটি, কিতা বেটি, কিতা বেটি? ওই, ওই, কিতা, কি? কে আইছইন দেখো। আইছইন, কিতা? আইছইন, আইছইন। আরে, দেখিলাইছি। লুকাইয়া লাভ নাই। লুকাইয়া যাইবা এখন। লুকাইরাম না। আবাই আও। লুকাইতাম কেনে? আবাই আও। ইখান অইলো গি আমার সম্মানর জাগা, আমার হউর বাড়ি, আমার হমন্দিক, হমন্দিকর বউ। আরে ভাই, আমার লুকাইবার কুন্তা নাই। আপনারা ইনো, হ্যাঁ? বুঝলাম না, এরা কেরা? জি, আমরার পরিচয় আমরা দিরাম। আমরা দুইওজন অইলাম এনজিও প্রতিষ্ঠানো চাকরি করি। অখন চাকরির সুবাদে আমরা ডিউটি পালন করি। বুরু মিয়া ভাইয়ে করছইন কিতা, আমরার প্রতিষ্ঠান থাকি বাক্কা টেকা আনছইন কিস্তিতে তুলিয়া। অখন হাফতায় হাফতায় কিস্তি দেওয়ার কথা, কিস্তি দেওয়ার কথা, কিস্তি দেওয়ার কথা। বিগত বউত দিন অইগেছে, কিস্তির কুনু খবর নাই। এর মাঝে বাড়িত তালা মারিয়া বাগিয়া আইছইন। জি অয়, আতর আলী ভাইয়ে যেখান কইরা, ঠিকউ কইরা। না, না, ইলা কুন্তা নায়, বাগতাম কেনে? এরে, ও আমি আইলাম আমার হমন্দিকর বাড়িত ফাঁকানিত, ঘুরানিত, ফুড়ি অখন নানা বাড়ি আইতো, বুঝছো না নি? ও আইলাম ফুড়িরে লইয়া, বাগতাম কিতার লাগি? বাগতাম কিতার লাগি? টেকা পাইতায়, টেকা নিবায় দিমু, ইখানো সমস্যা তো কুন্তা নাই। এরে, আপনে খবর পাইলা কিলা? ই বাড়ি চিনলা কিলা? জি, আপনে মনে অয় জানইন না, আজরাইলরে বাড়ি চিনানি লাগে না, আমরা কিস্তিআলার মানুষ। ও বুরু ভাই, তুমার লগে যে রাস্তাত দেখা অইছে আমার, আমি কুন্তা কইছি না, আমার মিছা মাতার অভ্যাস নাই রে বাবাজি। এরে, হুনো, হাছা কথা কইরাম, আমি কুন্তা কইছি না। এরে, আমি যা বুঝার বুঝিলিছি, আমি যা বুঝার বুঝিলিছি। ও খবর ভাঙ্গায়, ও খবর ভাঙ্গায় রাস্তাত দেখা অইছে, নানি, তুই মিছা মাতস না, তুই কুন্তা কস না, আমরা শয়তান। বিস্কুটটা লও, যাইতাম গিয়া। না, না, তুমিতাইন যাওগি। মায়ারুন যাইতো না, মায়ারুন অনো থাকবো। থাকো, থাকো, থাকো। কিন্তু আমরা টেকার কিতা অইবো? টেকা? টেকার ব্যবস্থা আমি করমু। হ্যাঁ? আপনারা চিন্তা করইন না জানু, আমি জামিন অইলাম টেকার। ওই, জামিন অই গেছে, জামিন অই গেছে, ও তো আমার হমন্দিক দেখছইন নি, আমার হমন্দিকর মন নাই, উঠান দরিয়া আমার হমন্দিক। ধন্যবাদ ভাইসাব, ধন্যবাদ আপনারে। অউ জিনিসটা তো আপনে কইলা। কিন্তু ভাইসাব, সমাজর কিছু মাইনষে মনো করে এনজিওত যারা চাকরি করে এরা মানুষ নায়, এরার শরীলো মনো অয় রক্ত মাংস কুন্তা নাই, এরা মনো অয় আজরাইলর সমান। আসলে ভুল ধারণা। এরা চাকরি করে পেটর দায়ে, পরিবারর দায়ে, পরিবার চালানির লাগি। আর যারা মনো করে এরা আজরাইল, ভুল, সম্পূর্ণ ভুল। জি অয়, আমরার উপরেও তো আমরার স্যার আছইন, আমরারও জবাবদিহিতা করা লাগে। অয়, অয়, আমরার উপরেও আমরার স্যার আছইন। দিন শেষে সব হিসাব নিকাশ আমরা কড়ায় গণ্ডায় বুঝাইয়া দেওয়া লাগে, যার কারণে অউ ব্যবহার আমরা যেলা পাই, অউ ব্যবহার আবার মাইনষর লগেও আমরা করি। আমরারে ভুল বুঝার কিচ্ছু নাই। আপনে এক কাজ করউক্কা, আপনে রেগুলার কিস্তিটা চালাইয়া যাউক্কা, লুকাইয়া থাকবা কয়দিন। না, না, বুঝলাম তো, আসামি অইলে যে মানষে কয় পিঠ পুড়ে না, ঠিক, ঠিক, ঠিক। তেমনে কিন্তু টেকা পয়সা কেউ যদি পাইতো অয়, তে কিন্তু বনে পিঠ পুড়ে না। আমি কিস্তি চালাইয়া যাইমু ভাইসাব। চালাইয়া যাইবো, কথা দিলাম, কথা দিলাম তো। ধন্যবাদ। দিলা তো।